혹시 장작 패는 기계의 혁신적인 도구를 찾고 계신가요? 이 대형 45mm 나무파쇄 드릴 비트는 강력한 성능과 뛰어난 내구성으로 장작 쪼개기 작업을 훨씬 쉽고 빠르게 만들어줍니다. 튼튼한 소재와 정밀한 설계로 오랜 시간 사용해도 변형이나 손상이 적으며 큰 크기의 장작도 손쉽게 분리할 수 있어 작업 효율이 극대화됩니다. 간편한 장착과 강력한 파쇄력 덕분에 힘들이지 않고도 깔끔한 목재 조각을 얻을 수 있어 캠핑이나 난방용 목재 준비에 최적입니다. 이 제품으로 번거로운 장작 쪼개기 시간을 줄이고 더 편리하고 쾌적한 작업 환경을 만들어 보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.